아까는 노래 3개를 함께 들어서 노래를 맞추셨죠? 이번에는 효과음 3개를 믹싱했습니다. 이 3개의 소리를 적어주시면 되겠습니다. 한 번에 적어주셔야 되고요. 쿠키 50개가 걸린 문제입니다. 효과음 주세요. 네. 자, 집중해서 들어주십시오. 어려운데 이거? 약간 정답이 몇 개 나와요. 줍줍하세요. 줍줍하셔야 돼요, 여러분. 쿠키 무려 50개가 걸려 있습니다, 여러분. 비슷한 게 2개 나왔어요. 그죠. 거의 네. 비슷하거든요, 점점. 네. 그 오답은 여러분들 과자 봉지 뜯는 소리는 없어요. 여러분들 자꾸 그거 줍줍하시는데 아닙니다. 한 번 더 틀어드려 볼까요, 소미야님? 네, 한 번 더. 이게 2가지 소리가 비슷하게 섞여 들어가지고 여러분들이 잘 착각하시는 것 같은데 잘 들어보시면 뭔가 다른 소리가 있습니다. 너무 어려워, 근데. 그죠? 한 가지가 좀 어렵긴 해요. 2가지는 제가 정답을 말씀드리고 1가지만 좀 맞춰보세요. 여러분들 정답 하나는 눈 밟는 소리고요. 2번째는 장작이 타는 소리입니다. 3번째 소리에 장작이 타는 소리와 이 소리가 되게 겹쳐서 들리는데요. 다시 한번 들어보시면 정답을 아실 수 있을 거예요, 여러분들. 정답 나온 듯! 나왔습니다. 얼음컵에 넣는 소리는 뭔 소리야? 쉽지 않았어. 역대 최고 오래 걸린 것 같은데, 그쵸? 네, 맞아요. 얼음 깨지는 소리였어요, 여러분들. 이거 얼음 이렇게 뺄 때 나는 소리 있잖아요. 어렵긴 했어요. 그래도 너무 맞아.